ก็สิเอาอัน คือเขาใบนั้นมาถวาย มื้ออื่น พระก็สิมาฮอดมื้ออื่นนั่นแหละ แต่ว่าคนที่เขาเจ้ามีความศรัทธา เชื่อมั่นในแนวทางการปฏิบัติ ที่เฮาบอก เฮาบอกซื่อๆเด้ เฮาเฮ็ดให้บ่ได้เด้ หลายๆอย่างที่ฟังมาแล้วก็นำมาคิดกับชีวิตจริง ประสบการณ์จริงของเจ้าของเอง มันก็เห็นดอก แต่คนมันยอมรับความจริง ยอมรับว่าเจ้าของเป็นแบบนั้นแบบนั้น ก็แก้ไขตัวเองเด้ คนที่แก้ไขตัวเองจากความผิดพลาด จักได้ทุกอย่าง แม้กระทั่งพระนิพพาน แต่ว่าคนที่แก้ตัวจักได้ไฟไหม้ตัวเองตลอดกาลทุกเมื่อ หลวงปู่แหวนเพิ่นพาว่าอยู่อันนี้ แก้ตัวไม่ได้อะไรเด้อ ซั่น แก้ตัวยิ่งได้ไฟแล้ว ถ้าแก้ไขได้ก็ทุกอย่าง แม้กระทั่งพระนิพพาน เฮาเติมให้เพิ่น คนเฮามันเห็นแก่ตัวเด้อ เฮาก็สังเกตจากตัวเฮาเองน่ะ แต่เฮาเกิดมา เพราะว่าเฮาตั้งแต่มื้อเกิด ก็บ่มีผู้ใดรู้วันเกิดของเจ้าของเองนะ บ่มีผู้ใดฮู้ ถ้าพ่อแม่บ่บอก พ่อแม่บอกจั่งฮู้ว่าเกิดวันนั้นวันนี้ เดือนนั้นปีนี้ ถ้าผู้แม่ตายเลย เจ้าของยังจั่งซี้ ก็หมอบอก หมอตำแยบอก หรือหมอพยาบาลบอก ผู้อื่นๆบอก ญาติบอก นี่คือความบ่ฮู้ขนาดนั้นเด้คน ทุกคนที่ปรารถนาความสุขนั่นแหละ จึงพาเกิด ความสุข ความยินดี ความพอใจในรูปร่างลักษณะท่าทาง ในรสชาติต่างๆนานาสารพัด เครื่องดื่มและอาหาร กลิ่นหอมสารพัด เหม็นบ่มักดอก แต่ว่ามันก็มีมานำหอม เสียงอันไพเราะเพราะพริ้งเสนาะหู นี่ คนมันยินดี คนมันพอใจในเสียงนี้ เสียงที่บ่ไพเราะเพราะพริ้งเสนาะหู หรือว่าเสียงที่กล่าวตู่ใส่ร้ายและนินทา บ่มีผู้ใดมักดอก แต่ว่ามันก็มานำกันกับสรรเสริญ เข้าใจบ่ล่ะ สัมผัส ทุกคนก็มักของที่มันนุ่มๆ ถูกคีง ถูกกาย มักของอ่อน ของนุ่ม ของแข็งบ่มัก ของเผ็ด ของแสบ ของร้อน ของคัน ของคาย บ่มัก แต่ว่ามันก็มานำกันนั่นแหละ กับของนุ่มๆ นั่นแหละ ความบ่ฮู้ของคน ความเห็นแก่ตัวของคนสามารถทำได้ทุกอย่าง ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ลักของก็ได้ ข่มขืน ข่มเหง บังคับให้ได้ดังใจตัวเอง คือกาม เท่านั้น กามเนี่ยบ่แปลว่าเรื่องผิดผัวผิดเมียเด้ มันแปลว่ากระทำตามอารมณ์ความพอใจของเจ้าของ พอใจในรูป พอใจในรส พอใจในกลิ่น พอใจในเสียง นั่นแหละกาม ความยินดีพอใจเด้อ บ่แม่นแต่ตัวนั้น ตัวนั้นก็ถืก ตัวว่าผิดผัวผิดเมียนั่นนี่ คนเฮามันบ่ผิดดอก ถ้าอันมันบ่ยอมให้กัน รู้จักบ่ล่ะ ไอ้ที่มันผิดนี่คือมันข่มเหงเอา นั่นต่างหาก จั่งซั้นตั๊ว นั่นแหละ จากการโกหกทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่คือความเห็นแก่ตัวได้เบิด กินเหล้าเมายา สุราเมรัย เสพของมึนเมา จั่งซี้ ดีใจก็กินเหล้าเด้ แม่นบ่ เสียใจก็กินเหล้าอีก มันเฮ็ดให้คนง่อยเปี้ยเสียขาปัญญาอ่อนเสียสติ ไปรวมลงตรงที่ว่า ในคำว่าศีลห้าข้อนี่ตัวใดหนัก ตัวที่ทำลายสติ คือตัวห้า สุรา เมรยะ ของดื่ม ของมึน ของเมา ด้วยการสูดดมทำให้เสียสติ ด้วยการดื่มกินทำให้เสียสติ ด้วยการลูบไล้ทำให้เสียสติ นี่แหละ เมรยมัชฌปมา เข้าใจบ่ล่ะ ประมา มาหมาย มาว่าทำให้เสียสติ เกิดความประมาท มัวเมา เด้อ เฮาแปลบ่คือหมู่เด้ กินเหล้าตกนรกโลด บ่ตกก็มี จักบ่ล่ะ เทวดาเต่าทองอะเด้ซั่น เว้าจั่งใดมันก็ดีใจ ย้อนบักห่านั่นก็เลย ขึ้นอยู่จิตสุดท้าย คือว่าแหละ แต่ว่าเฮาบ่สนับสนุนดอกแนวจั่งซั้น จั่งซั้น อย่าลืมว่าความเห็นแก่ตัวทำชั่วได้ทุกอย่าง แม่นบ่พวกเจ้าว่า เฮาคิดตัวเฮาเองนั่นแหละ สามารถ คือความเห็นแก่ตัวคือเทวทัตนี่สามารถทำร้าย พยายามฆ่าพระพุทธเจ้าก็ได้ ถ้าฆ่าได้ฆ่าแล้ว นี่ ความเห็นแก่ตัว ความอยากใหญ่ ความอยากมียศ ความอยากมีเกียรติ ความอยากให้ผู้อื่นมายกย่องสรรเสริญตัวเอง ฆ่าผู้ทรงศีลทรงธรรม ฆ่าพระพุทธเจ้าก็ได้ ฆ่าพระปัจเจกก็ได้ ฆ่าพระอรหันต์ก็ได้ โสดา สกิทาคา ฆ่าได้เบิด ฆ่าผู้ทรงศีลทรงฌานทรงธรรมได้เบิด ฆ่าได้เบิด ความเห็นแก่ตัว นั่นแหละ จึงบอกว่าพวกเฮาน่ะก็เกิดมาโดยความเห็นแก่ตัวนั่น เห็นแก่ตัวคือปรารถนาความสุขเฉพาะตน ปรารถนาอยากได้ อยากดี อยากมี อยากเป็นแต่เจ้าของ ผู้อื่นสิเดือดร้อนเพียงใดก็ซ่าง กูบ่สนใจ ขอให้กูได้มาอย่างเดียวพอ นี่แหละอันพาเกิดพาตาย ความปรารถนาสุข และเมื่อใดที่เธอปรารถนาสุข เมื่อนั้นทุกข์ย่อมติดตามดุจดังเงา หาที่สุดที่ประมาณไม่ได้ คือบ่ทันได้มีหม่องสุดเด้ แต่ยังมีความเห็นแก่ตัวอยู่ เข้าใจบ่ล่ะนี่ ความเห็นแก่ตัวนี่คือการได้มาด้วยการทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่คือความเห็นแก่ตัว จึงบอกว่าฆ่าได้เบิดทุกอย่าง ฆ่าพ่อเจ้าของก็ได้ ฆ่าแม่เจ้าของก็ได้ ความเห็นแก่ตัว นั่นแหละ จึงบอกว่าพวกเฮาให้เห็นความสลดใจตัวเองซะ ที่ดิ้นรนขวนขวายหาอยู่หากิน มันบ่แม่นแค่หาอยู่หากินเด้ มันหาได้หาดี หามีหาเป็นพร้อมเด้ แม่นบ่ล่ะ หาบางอย่างก็หาเพื่อให้ได้เกียรติยศศักดิ์ศรี แม่นบ่ล่ะ หาให้ตัวเองมีเกียรติ แม่นบ่ซั่น อยากคนยกย่องสรรเสริญ อยากคนมาย้อง เจ้าของมักย้อง มีหยัง มีลูกน้อง มีบริวาร มีอำนาจ ได้ดีมี เป็นหยัง นั่น เป็นสิ่งที่ตัวเองอยากได้ ตามใจที่อยากให้มันเป็นนั่นแหละ เอิ้นมีอำนาจ หาได้ หาดี หามี หาเป็น ก็เลยเที่ยวเวียนว่ายตายเกิด หาที่สุดที่ประมาณบ่ได้ นั่นแหละ คิดเบิ่งภูมิหลังเจ้าของโลด ในชีวิตที่ผ่านมานี่แหละ บ่ต้องไปเอาชาติใดดอก เอาชาตินี้แหละ พวกผู้ชาย พวกผู้หญิงคือกัน ที่ว่าเฮานั่น ตอนนี้บ่มีอำนาจบาดใหญ่อีหยัง รังแกได้เฉพาะสัตว์ จั่งซี้ก็หาสัตว์ไปขาย เนาะ ซ่อนฮวกมาอยู่มากินก็ยังบ่ได้บาปปานใดเด้ หามากินบ่ได้บาปปานใดเด้อ ส่ำสะเก็ดไฟฟงใส่ แต่ว่าหาไปขายนี่ นี่นะ เอาชีวิตผู้อื่นมาเพื่อที่จะสนองตัณหาตนเองเด้ พ่อบ่เป็นเด้ ถ้าเฮาสิเปรียบเทียบคือเฮาหาปูหาปลามากิน ส่ำสะเก็ดไฟฟงใส่เฮาซื่อๆเด้ มันก็หายกันไป เพราะว่านั่นก็เป็นการชดใช้กรรมอย่างหนึ่งของสัตว์นั่น แต่ว่าตัณหาของเฮานี่ ความโลภ ความอยากได้ของเฮาเอง ฆ่าเจ้าเอาของ เข้าใจบ่ ฆ่าชีวิตผู้อื่นเพื่อจะได้มาสนองตัณหาแห่งตน ตัวนี้ เลยเกิดกลายเป็น 2 เท่า 3 เท่า 10 เท่าไปเด้ แต่ว่าล่ะ คือเฮาหาปลาเนี่ย มากิน ก็แล้วกันไป เวลาเฮารับบาปรับกรรม เวลาเฮาไปเป่าไฟฟู่ฟู่ ไฟฟงใส่นำหน้า ใส่นำเข้าตามั่งจั่งซี้นะ หรือย่างเหยียบไฟเหยียบตะปู หรือว่าย่างไปเหยียบหนาม สูกเสี้ยนปักจั่งซี้ สิ่งทั้งหลายเหล่านั้นบ่ได้เกิดจากความตั้งใจจักคนเด้นั่น แม่นบ่ล่ะ นั่นแหละ ครับ อกุศลกรรมที่เฮาว่าบ่ได้มีคิดเจตนาในการนั้น แต่ว่าเฮาก็ต้องได้รับมันเอง รับคือเก่า นะ มีผู้ใดตั้งใจไปเหยียบหนามอยู่บ่เดี๋ยวนี้ บ่มีนะ มีแต่บ่รู้บ่เห็นทั้งนั้นแหละ จั่งไปเหยียบ นั่นแหละเรียกว่ารับกรรมคือกันเด้อ จั่งซั้น แต่ว่าเฮาไปหาสัตว์มาขาย มาสนองตัณหา มาทำบำรุงบำเรอตัวเอง สนองตัณหาตัวของเอง บำรุงกาม คือความยินดีพอใจในของเจ้าของเอง เพื่อให้เกิดความได้ความดี ความมีความเป็น เลยรังแกเบียดเบียนผู้อื่น สัตว์ใหญ่ขึ้นมาอีก ก็เอางัวเอาควายไปขายไปฆ่า นั่น จั่งซั้นเด้บาดนี้ นั่นแหละ เฮ็ดได้เบิดทุกอย่าง ใหญ่ขึ้นมาอีก บาดนี้คือคน ฆ่าคนก็ได้ ลักคนไปขายก็ได้ เข้าใจบ่ล่ะ ขี้ตั๋วเฮ็ดให้ผู้อื่น อย่างพวกค้าแรงงานจั่งซี้แหม แค่ว่าเฮาไปติดต่องานไว้นี่ เฮาไปติดต่อว่า 25,000 จั่งซี้นะ แล้วก็บอกกลุ่มนั้น เอาอยู่บ่สู เฮ็ดอยู่บ่ 20,000 ตั้งแต่เจ้าของเอาไว้แล้วห้า นี่เลยเอิ้นว่าค้ามนุษย์ เข้าใจบ่ล่ะ ยิ่งประเภทบังคับไปขายตัวนี่ บ่ต้องห่วง หนักกว่านั้นอีก เขาไม่ได้เต็มใจเด้นั่นน่ะ บ่ได้คือนางอัมพปาลีหรือนางสิริมาเด้ กับหมู่พวกบริวารเขาเต็มใจเด้นั่น มันบ่ได้เป็นบาปเป็นกรรมอิหยังเด้นั่นน่ะ เขาเลี้ยงชีพ แม่นบ่ล่ะ นั่นแหละ ถ้าว่ามันผิด เขาคือบรรลุธรรมได้วะ แม่นบ่ล่ะ นี่เฮาเอาตัวนี้โลดเด้ ถ้าว่ามันผิดนั่นก็ เขาบ่ได้บังคับ เขาบ่ได้ตั๋วคนไปขาย เขาขายของเขาเอง เขามีสินค้าเท่านั้น แล้วก็เกิดมาทุกข์ยาก อัมพปาลีนี่ เขาได้มาจากสวนมะม่วง นี่เขาล่ะ อัมพปาลี ได้มาจากสวนมะม่วง คันธามะพฤกษ์ เอิ้นว่าคันธามะพฤกษ์คือสวนมะม่วง ได้นางอันนี้มาจากหั่น เลยเอิ้นว่านางอันเกิดจากเง่ามะม่วง เลยเอิ้นอัมพปาลีเด้อ แล้วบาลี เบิ่งดูไผสิลึกซึ้งกว่ากันวะ เนาะ ว่ากูบ่ได้เรียนบ่ บ่หัวใจ หัวใจมันโลดเด้ บ่เอาเด้ ซ้ำตามศัพท์มันนะ จั่งซั้น แต่นางอัมพปาลี ในอันพระไตรปิฎกก็เขียนไว้ว่าเพิ่นบรรลุอนาคามี บัดนางสิริมา ในพระไตรปิฎกเขียนไว้ว่าบรรลุโสดาบัน แต่ว่ามันผิด มันคือบรรลุได้อยู่ซั้นเนาะ บัดนี้ถ้าว่ามันผิดว่าผู้ใดเอาผัวหลายเมียหลาย เอากับพวกกันโสเภณีเด้ ผัวหลายบ่ซั้น ขึ้นชื่อว่าเป็นผัวเป็นเมียกัน หมายถึงว่าอวัยวะเพศสอดเข้ากันเพียงหนึ่งองคุลี ขึ้นชื่อว่าได้เป็นผัวเป็นเมียแล้วเด้ นี่ ข้อมือเดียวนี่ จักบ่ จักคำว่าองคุลีบ่ นั่นแหละ เท่านั้นเป็นแล้ว โดยกำหนดแบบนั้น ซั้น บัดนี้พวกโสเภณีทั้งหลายมันหลายตัวผัวบัดนี้เนาะ จั่งซั้นตัว ลักษณะนั้น เขาคือบรรลุธรรมได้นะ เทิงทำแท้งก็มากมายเด้ บ่ธรรมดาเด้ และบุคคลที่เคยผิดพลาดมาแล้วเด้อ อย่าแก้ตัว จงแก้ไข ใส่ใจตนเองเด้อ ใส่ใจตัวเอง แก้ไขตัวเอง ใส่ใจตัวเองในความผิดพลาด ถ้านึกถึงเมื่อไหร่ เกิดความเร่าร้อนและกังวล อย่าคิดถึง วิธีตัดกรรม แก้กรรมที่ดีที่สุดคือการอย่านำเรื่องเก่าๆมาคิด ตัดละ อาศัยลมมันแหละ เป็นเครื่องตัดให้เด้อ เจ้าสิมีอาชีพมาทางใดก็ซ่าง เจ้ายังมีสิทธิ์บรรลุคือเก่า ถ้าไม่ทำอนันตริยกรรมห้า ฆ่าพระพุทธเจ้าบ่ได้ฆ่าแล้วละ ซุมื้อนี้ อันนี้ฆ่าพระอรหันต์ มี ฆ่าพระอรหันต์ มีฆ่าพ่อ ฆ่าแม่ สังฆเภท ไปยุยงสงฆ์ บ่ถืกใจพระวัดนี้ ไปยุยงพระวัดนี้ มาไล่พระวัดนี้ จั่งซี้ นี่เรียกว่าสังฆเภท ด้วยจิตเจตนาว่า กูซัง กูอยากให้มันหนีจากหม่องนี้ แล้วก็ไปตั๋ว ปรุงแต่งเรื่องราวต่างๆ ให้พระวัดนี้ วัดนี้ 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 มาไล่ผู้นี้หนี หนีออกจากพื้นที่กู กูบ่มักมัน กูจะเอาชนะมัน บัดนี้พระพวกนั้นมาไล่อีหลีเด้บัดนี้ เฮ้ย จั่งซั้นจั่งซี้ บ่เคยเห็นกันจักเทื่อ ลางเทื่อไปด่าคนผิดคนก็มี บ่แม่นผมเด้ ว่าซั่น พวกพระอีกพวกหนึ่ง พุ้น ผู้พุ้น ว่าซั่น จั่งซี้ก็มีเด้ นั่นล่ะเรียกว่าสังฆเภท เสียใจด้วย แต่ว่าพวกเจ้าก็ต้องทำสะสมเด้ ถ้าพวกเจ้าผิดพลาดมาแล้วก็ดี คืออย่าตื่มมันเถาะ พวกอันไล่จั่งซี้นะ ถ้าสิเปรียบเทียบ พระโสดาบันห้าพระพุทธเจ้าจึงจะพ้นผิด หมายถึงไล่ เข้าใจบ่นี่ โสดาบันเด้นี่ พระสกิทาคามีเจ็ดพระพุทธเจ้า พระอนาคามี หมายถึงพ้นจากนรกเด้นี่ จักบ่นี่ ไม่ต่ำกว่าเก้าพระพุทธเจ้า อาจจะเป็น 10 ก็ได้ พระอรหันต์นั่น บาดนี้เท่าใด 10 กว่าซะไป พระอรหันต์ขนาดนั้นเด้ บ่ธรรมดาเด้ พระโพธิสัตว์ 700 พระพุทธเจ้าจึงจะพ้นผิด ธรรมดาบ่เจ้า นั่นแหละ มันมีพิเศษอยู่เด้ จั่งซั้น ที่เขาเจ้าได้รับรัฐพยากรณ์ อยากว่าล่ะ จั่งซั้นแหละ ส่ำหนึ่งก็ยังลดหย่อนผ่อนลงมาตามเหตุปัจจัยของมันอยู่ดอกนะ พวกปรารถนาลึกในใจก็ระดับหนึ่ง พวกออกปากก็ระดับหนึ่ง แต่ว่ารัฐพยากรณ์แล้วนี่ เที่ยงแท้แน่นอนว่าจะต้องตรัสรู้เป็นพุทธเจ้าแน่นอน อย่างช่วยอันคือกันเด้ บ่ธรรมดาเด้ ว่าซั่นว่าเทวทัตสิแสนพระพุทธเจ้าบ่ แม่นบ่ล่ะ อชาตศัตรูถ้าบ่ได้นิคทัณเหทัณหกรรม พระศาสดาบ่มาหาวิธีลดหย่อนผ่อนลงให้ โดยการข่มจิตบ่ให้มันฟุ้ง มันธรรมดาบ่ หมื่นพระพุทธเจ้าเด้ นรก จักบ่ จั่งซั้นแล้ว อันนี้อาจสิบ่มีในไตรปิฎก โอ้ย บาดสิเกิดมาพู้น ว่าจึงจะได้เกิดเป็นพระปัจเจก ว่าอธิกปัจเจกพุทธะ เป็นพระปัจเจกที่โอ อดอยากอาหาร จ่อยผอมแห้ง อิหยังก็ว่าไปเนาะ ยามใดล่ะสู มันแม่นธรรมดาเด้นั่นน่ะ กูบ่อยู่ดอก กูบ่เบิ่งดอก พระพุทธเจ้าองค์ที่แสนจักสิเป็นขี้จักแท้อยู่ทางใด ธรรมดาบ่ เพราะท่านฮู้เมื่อเจ้าของซ้ำ ธรรมดาเด้ แนวมัน ว่าเฮาเล่น บ่ได้เล่นกับไผเด้ เว้าหัวนี่เอาจริงเด้ เว้าจริงก็เอาจริงเด้ เว้าหน้าบูดหน้าบึ้งก็เอาจริง เว้าหัวก็เอาจริง บ่มีเล่นจักอย่างนะ จั่งว่าให้พวกเฮาสลดสังเวชตัวเองซะ จงแก้ไขตัวเองในสิ่งที่เคยกระทำและผิดพลาดมา แก้ไขตัวเอง แก้ไขได้ทุกอย่างเด้อ แม้กระทั่งพระนิพพาน แต่แก้ตัวนั่นน่ะ ไม่ได้อะไรเลย ในทางที่เป็นบุญกุศล ได้แต่ไฟเผาไหม้หัวใจตัวเอง แล้วก็ไหม้หาที่สุดที่ประมาณไม่ได้อีกต่างหาก ก็บ่จักดอกคำว่าไหม้แบบใด มันบ่แม่นเอาฟืนมาสุมใส่หัวเด้ เร่าร้อนกระวนกระวายตลอดทุกภพชาติที่เกิด ธรรมดา สู้เก่งโลด สู้คิดว่านั่นนะ เฮ็ดโลด เฮ็ดได้ส่ำใด และ หรือว่าพวกเฮายังความสลดสังเวชให้แก่ตัวเองซะ แต่กี้หาเลี้ยงลูกเลี้ยงเต้า โอ้ย ยากลำบาก ส่อนฮวก ส่อนหอย ได้กุ้งเอากุ้ง ได้แมงคาลิโซก็เอาคาลิโซ ได้แมงอีดก็เอาแมงอีด ได้เขียดจะนาก็เอาเขียดจะนา ได้เขียดอีองแอก็เอา แต่มันได้หน่อยก็ไปหาผักใส่ หาผักตำนิน หาผักนั่นผักนี่มาแกงใส่ พอได้จ้ำให้กันกิน เป็นตาเหลือตนบ่เอา เหลือตนเจ้าของบ่เดี๋ยวนี้ ไผก็ดี จั่งซั้นแหล้ว พวกผู้ชายก็ไปหาใส่เบ็ดใส่ก้าง หาจับปูจับปลากลางค่ำกลางคืนกลางเว็นไปสารพัด บางคนก็รถล้มตาย บางคนก็บ่ตาย แขนขาหักไปเด้ น่าสลดใจเด้เนาะ พวกผู้หญิงก็หาเก็บเห็ด พวกชายก็เก็บคือกัน สารพัดสิหาอยู่หากิน บางคนก็ถืกงูกัดงูตอด บางคนก็ถูกนั่นถูกนี่ เปื่อยนำแข้งนำขา เป็นโรคเป็นภัย สารพัดเด้ เห็นไหม บ่สลดใจบ่พวกเฮา นั่นแหละ รู้ให้มันเท่าทันตัณหาเจ้าของซะ บัดนี้ รู้ให้มันทันซะ เวลาใดที่เฮาปรารถนาอยู่นั่นน่ะ อย่าออกคิดก็พอ ต้องมีหยังมากล่ะ ของที่ส่งเสริมเพื่อให้เกิดมรรคผลนิพพานเร็ว ของที่ส่งเสริมคือการทำงานประโยชน์แห่งสาธารณกุศลเด้อ ประโยชน์สาธารณกุศลนี่มันสิบ่มีจิตเจตนาในว่าเพื่อเด้ อันนี้กูเฮ็ดเพื่อลูกกู ผัวกู เมียกู บ่แม่น เรียกว่ากว้างๆ กว้างๆ พวกนี้ คือเฮาพาเฮ็ดอยู่เดี๋ยวนี้แหละนะ พาเฮ็ดอยู่เดี๋ยวนี้แหละ สร้างอุทสะเจดีย์ หรือธรรมเจดีย์ อันเป็นเครื่องระลึกนึกถึงบุญคุณของพระศาสดา หนึ่ง กว้างขวางมาก ก็เลยหาประมาณบ่ได้ หาประมาณบ่ได้ก็แล้วกัน คนจะได้ระลึกนึกถึง โอ้ คนจั่งซี้บ่ เป็นพระพุทธเจ้า คนจั่งซี้บ่ นำความจริงออกมาเปิดเผยแก่โลก คนจั่งซี้บ่ เขาก็จะว่าไป ลักษณะนั้น สอง เฮาก็ปลูกต้นไม้ทั่วไปเลย เป็นที่อยู่อาศัยของหมู่สัตว์ สัตว์เดรัจฉานก็ตาม สัตว์คนก็ตาม แม้กระทั่งหมู่เทวดาทั้งหลายก็อยู่ เห็นบ่ล่ะ เป็นแหล่งอาหาร เป็นลมหายใจแห่งโลกเด้ พวกนี้ ถ้าบ่มีต้นไม้ป่าไม้ ฝนมันสิเอาหยังมาตก ก็มันต้องพึ่งพาอาศัยกัน ดินน้ำไฟลมอาศัยกันเด้ แม่นบ่ล่ะ ฝนสิมาตกลงมา ถ้าไม่ได้ระเหยจากไอดิน จากต้นไม้ จากป่าไม้เนี่ย ฝนบ่ตกแน่นอน แม้นที่มีสุภาษิตบอกว่า ไม่มีที่ใดขังน้ำได้มากที่สุดเท่ากับท้องฟ้า นี่เว้าคำเหียนๆ สั้นๆ หนึ่ง บัดนี้เฮามาพิจารณาถึงความเป็นจริงซะ ก็จริง แต่ฝนบ่ตกก็บ่มีน้ำเนาะ แต่ว่าฝนจะไม่ตกลงจากฟากฟ้า หากไม่ได้ไอระเหยจากพื้นดิน นั่น เปรียบเสมือนดุจดังตัณหา เข้าใจว่า ตัณหาของเฮาเอง ความอยากของเฮาเอง ถ้าไม่คิดไม่นึกไม่ปรุงไม่แต่งในความอยากได้อยากดีอยากมีอยากเป็น ความเกิดจะเกิดขึ้นได้อย่างไร นั่นแหละ เพิ่นเอาตัวนี้เข้ามาเทียบให้พวกเฮาเข้าใจอย่างหนึ่ง แม่นบ่ซั่น ก็จั่งซั่นตั๊ว ฝนสิบ่ตกลงมาเด้ ถ้าบ่ได้ไอระเหยจากพื้นดิน มาจากไสล่ะ ถ้าบ่จากต้นไม้แน่ นั่นแหละ จั่งซั่น เหมือนกันกับการเกิด เห็นบ่ ธรรมชาตินี่แบ่งแยกบ่เป็นดอก เสมอกัน คือกันเบิด ต้นไม้ สายน้ำ ก็เป็นหัวใจของโลก บ่ จั่งซั่นตั๊ว มันอาศัยกันของกันของมันเด้ และความร้อนนะ คนกับดินน้ำไฟลมคือกันเด้ โลกนี่กับดินน้ำลมไฟคือกันเด้ เข้าใจบ่ล่ะ เป็นอันเดียวกันเด้ บ่ได้แบ่งแยกกันเด้ เฮาบ่ได้ต่างจากใบไม้เด้ ก็ต้องอาศัยไฟลมดินน้ำ ดินน้ำไฟลมคือกัน เหมือนกัน บ่ได้แบ่งแยก ฉะนั้น เฮาบ่ได้ต่างกัน ต้นไม้เกิด ต้นไม้ตาย คนเกิด คนตาย ว่าบัดนี้เฮาหันเข้ามาเบิ่งตัวเองโลด ถ้าผู้ใดบ่อยากเกิดอีก อย่าคิด ง่ายๆ บาดหม่องมันสิว่า วิสังขาร วินี่มาจากวิปัสสนา เพราะว่ารู้แจ้งแทงตลอดแล้ว ในความเป็นอนิจจัง ทุกขัง อนัตตา จึงไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง เด้อ ที่เข้ามากระทบกระทั่ง เอิ้นว่าวิสังขารก็แม่น อสังขะ อะก็แปลว่าไม่ สังขะแปลว่าความคิด คือสังขารนั่นเอง อสังขตธรรม ธรรมก็คือสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบ ทีนี้เราไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ในสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบ นี่นะ เรียกว่าบริสุทธิ์ นั่นแหละ วิธีของพวกเฮาก็สอนกันอยู่ตลอด ตลอด เฮ็ดเอาเด้อ เฮ็ดเอาเด้อ พวกเจ้าอย่าออกจากคำว่าจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คนเฮาทั้งหลาย บัดสิตาย มันก็ต้องคึกคักคึกคักในลมหายใจ จักบ่ล่ะ แต่ว่าแต่คนที่เพ่งอยู่ในลมหายใจดูเขาดูเขาจนทำให้บ่อย ชินมาก เกิดความคล่องแคล่วของมันเองดอก มันสิแล่นกลับเข้ามาเองดอก ขอให้ทุกคนตั้งใจ เอาในแค่จิตหนึ่งจุดเดียวนั่นแหละ แค่ปฐมฌานก็บรรลุได้แล้ว แค่ปฐมฌานก็ฮู้ก็เห็นแล้วล่ะ เห็นเบิดทุกอย่างใน เห็นความคิดเจ้าของน่ะ บ่ได้แม่นทุกอย่างว่าเห็นสวรรค์นรกอิหยังดอก เห็นความคิดเจ้าของน่ะ เห็นความเกิด เห็นความดับของความคิดเจ้าของ มันก็เลยรู้ว่าความคิดนี่ก็บ่แม่นของเจ้าของ เขาว่าจิตก็ไม่ใช่เรา มันเห็นบ่ล่ะ มันไปหั่นเด้บัดนี้ แต่ให้เป็นผู้มีสติเฝ้าระวังรู้อยู่ซื่อๆ อย่าไหลไปตามมัน วิธีบ่ไหลไปตามมันก็คือ อานาปานสติ รู้ลมเข้ารู้ลมออกอยู่นี่แหละ รู้ลมเข้ารู้ลมออก มันคิดไปมั่ง แต่ที่แรกเฮาก็เริ่มบังคับอยู่ดอก เพราะว่าเฮาบ่ทันได้เข้าใจ บังคับหยัง บังคับเพื่อให้อยู่ในลมหายใจ และมีอันตัวหนึ่งเป็นตัวทำความรู้สึกตัวให้ได้ คืออาการปีติที่เฮาเอามาไว้ระหว่างกลางหน้าผากนี่เองนะ เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อารมณ์ที่เป็นหนึ่งย่อมเป็นอารมณ์แห่งอุเบกขา อุเบกขานี่มันบ่ทันได้ตัดสินใจพอใจและไม่พอใจเด้ นี่แหละ จึงพยายามอยู่ในอุเบกขาตัวนี้ซะก่อน มันบ่ทันได้ตัดสินใจว่ารักหรือชัง เพราะว่ามันอยู่กับตัวเอง คนเฮาบ่ซังเจ้าของดอก มีแต่ฮักเจ้าของเท่านั้น รักใดที่เสมอด้วยรักตนไม่มีเด้อ ถ้าเฮาไปคิดถึงผู้อื่นปุ๊บ มีสองอย่าง รักกับเกลียด พอใจกับไม่พอใจ แม่นบ่ เอา หมา พอใจกับไม่พอใจ คิดถึงล่ะ แมว สัตว์ต่างๆ นานา มีความพอใจกับไม่พอใจเท่านั้น แต่นี่เฮาหาวิธีบังคับก่อน สติ นึก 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 นึกเข้ามา รู้ลมเข้า รู้ลมออก แล้วก็อยู่กับจุดอุณาโลมนั่นแหละ ศัพท์อันนี้เฮาก็ตั้งขึ้นมาเอาเองซื่อๆ ดอก แต่ว่ามันก็มีในบาลีอยู่ อุณาโลมแปลว่าระหว่างกลางคิ้ว เนิบๆ เนิบๆ อยู่หั่นแหละ อยู่จังซั่นตลอด บัดนี้สิบอกแต่ละคนว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าจงไปคิดหาเหตุผลกับมัน อันนี้บอกทุกมื้อ เน้นย้ำเตือนทุกมื้อเลย เกิดหยังขึ้น คำว่าเกิดหยังขึ้น อย่าไปนำมาคิด ปล่อยมัน ปล่อยมัน ถ้าคิดน่ะก็เลยเป็นติดกับดัก เห็นบ่ล่ะ กลับมาลมอย่างเดียว เวลาฉุกเฉินมันมีเด้ เฮาฮู้ว่าหนีบ่พ้นรถที่ชนกันตาย เห็นบ่ หนีบ่พ้นปุ๊บนี่ ถ้าคนมันชินแล้ว มันสิกลับเข้ามาลมเอาเอง มันสิบ่นึกหยัง มันสิตัดเข้ามาลมปั๊บโลด ปุ้ง ตายซ้ำ บ่ได้กลับมาเกิดอีก แต่ว่าเฮ็ดให้มันชินซะก่อนเด้ บัดนี้คนที่มีโอกาสได้ป่วยตาย รู้จักบ่ โอกาส บ่ต้องไปสนใจกับไผ บ่มีไผซ่อยไผดอก อันตายนี่ อันเจ็บ อันปวดนี่ บ่มีผู้ใดมาถอดความปวดออกให้ได้ดอก ลมอย่างเดียว กำลังแห่งฌานสมาธิ กำลังแห่งสมาบัติ เฮ็ดให้เฮาลืมความเจ็บปวดได้ เข้าใจบ่ล่ะ ถ้าลืมความเจ็บปวดได้ มันหายกังวลแล้ว ตายเมื่อไหร่ มันบ่สนแล้ว กายนี่จัก มันไปของมันเองเด้ จิตไม่มีที่ตั้ง จักว่าความคิด จิตน่ะนะ บ่มีที่ตั้ง บ่คิดถึงบุคคลสัตว์สิ่งของ ถ้ามันมีที่ตั้ง มันก็ต้องนึกคิดนะ เกิดความพอใจไม่พอใจมั่ง เป็นห่วงมั่ง รักใคร่มั่ง อันนั้นอันนี้มั่ง โอ้ สารพัด เมื่อจิตมีที่ตั้ง วิญญาณก็มีที่เกิด คือความรู้สึกพอใจและไม่พอใจนั่นแหละวิญญาณก็เลย อันเกิดวิญญาณตาหูจมูกลิ้นกาย รวมลงแล้วก็คือความรู้สึกพอใจไม่พอใจนั่นแหละ ทีนี้มันบ่ได้สนใจหยัง ถ้าคนที่ฝึกจนชินชำนาญดีแล้ว มาตั้งอยู่ในระหว่างกลาง กลางใดล่ะ อะไรเป็นอุเบกขาเองดอกอันนี้ นั่นแหละ มันบ่ทันได้ซ้ายทันได้ขวา พอใจและไม่พอใจทันได้เกิดเด้ มันเฝ้าระวังตัวมันเองอยู่ เป็นอุเบกขา อย่างน้อยๆ บัดนี้ อย่างน้อยๆ จิตอันนี้เป็นอุเบกขานี่ เป็นพรหม เห็นบ่ ที่บอกว่าพรหมบ่มีเพศเด้อ ไม่มีหญิงไม่มีชาย เห็นบ่ เพราะว่ามันบ่มีที่ตั้งไปคิดถึงผู้นั้นผู้นี้ มันก็อยู่กับลม ลมมันบ่มีรูปร่างตัวตนเด้ มันบ่มีเพศหญิงเพศชายเด้ ลม เข้าใจบ่ล่ะ จั่งซั่นแล้ว อย่างน้อยๆ เด้ น้อยเป็นพรหมเด้ เฮาบ่เอาส่ำสวรรค์นี่ หกชั้น อย่ามาเว้านะ แบบดูถูก เข้าใจบ่ล่ะ แบบเมินซะเถอะอะนะ แต่ผู้ใดเฮ็ดจั่งซี้ได้ เข้าใจบ่ล่ะ มีอารมณ์ได้นะ แล้วยังสิมีโอกาสบรรลุข้างบนเองดอก แต่ว่าถ้าตั้งใจเข้าในลมจริงๆ แล้วนะ อย่างน้อยอนาคามี บอกความมั่นใจได้โลด อย่างน้อย เพราะคนที่ทำอานาปานสติเป็นแล้วนี่ ที่บอกที่เดี๋ยวนี้ กายเวทนาจิตในหลักสติปัฏฐานสี่ ย่อมเดินทางไม่อยู่ในกรอบของโพชฌงค์เจ็ด เนี่ย เป็นองค์แห่งการตรัสรู้บรรลุธรรมถึงธรรม เนี่ย บ่หนีออกจากทางนี้นี่ ตรงไป ตรงไปในทาง แม่นทางนี่สิซิกแซกจั่งซี้ก็ซ่าง มันก็ตรงไปคือเก่า เพราะว่ามันบ่หนีนอกกรอบ ก็มีสิทธิ์บรรลุอรหันต์เบิด ทุกคนที่เฮ็ดทำให้บ่อยทำมากทำชิน เป็นผู้มีจิตหนึ่งเพ่งอยู่ อันเป็นอุเบกขาเวทนาสะก่อน ยังไม่รัก ยังไม่เกลียด ยังไม่พอใจและไม่พอใจนี่ มันก็ซ่อน เดี๋ยวมันก็ลึกซึ้งเข้าไปในสังขารุเปกขาญาณเอง สังขารคือความคิดปรุงแต่ง รุเปกขา แม้นความคิดปรุงแต่งจะเกิดขึ้น แต่เราไม่คิดไม่นึกปรุงแต่ง ในความอยากได้อยากดีอยากมีอยากเป็น เรียกว่าสังขารุเปกขาญาณ ว่าง มันว่าง จักบ่ล่ะ จะว่าเกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปหาเหตุผลมันเด้อ พวกเจ้าสิเห็นผีย่างมาคงยงคงยงก็ซ่าง อย่าไปคิดนึกว่ามันมาจากไส มันเป็นไผ ต้องการหยัง โมทนาบุญนำกูบ่มื้อนี้ อย่าไปหาเหตุผล คนเฮาถ้าสิปล่อยวางจริงๆ บ่มีเหตุผลดอก บ่มีคำอธิบาย กลับเข้าลมปั๊บ เข้าใจบ่ล่ะ บ่ต้องไปสนใจ นั่นแหละ ไอ้เรื่องความตายเนี่ย ตายแน่อยู่แล้ว สิไปสนใจอีหยัง เข้ามาอยู่ในลมเข้าลมออก เกิดความเคยชิน แม้นความกระตุกทางร่างกาย แม้นร่างกายโยก ร่างกายสั่น แม้นขนหัวลุก ขนฟูหยังก็แล้วแต่ เป็นผู้ข่มปีติเอาไว้ได้ เข้าใจคำว่าเป็นผู้ข่มปีติเอาไว้ได้อยู่ คือไม่สนใจในอาการปีติทั้งหลายที่เกิดขึ้น ไม่นำมาคิด นั่นแหละเอิ้นว่าข่ม มันเป็นภาษา ที่จริงคือมันมีอยู่ แต่ว่าเฮาบ่สนใจมาคิด เพิ่นจึงเอิ้นว่าเป็นผู้ข่มปีติเอาไว้ได้ เมื่อข่มปีติเอาไว้ได้เนี่ย มันก็สิมีสิทธิ์บรรลุเบิดละไปก็ดี แต่ว่าละนี่ เมื่อมันข่มได้แล้วนี่ คือมันบ่สนใจเด้คำว่าข่ม มันอาจจะขนลุกเว่อเว่ออยู่ก็ซ่าง ช่างมัน กูอยู่ในลม โยกสั่นส่าย ใส่ความรู้สึกหยุด ช่างมัน กูไม่คิดว่าเกิดขึ้นจากหยัง อันหยังเป็นสาเหตุหยังดีหรือร้าย บ่คิด นี่แหม เพิ่นเลยว่าเป็นผู้ข่มปีติเอาไว้ได้ ไม่คิดไม่นึกไม่ปรุงไม่แต่ง มันก็สังขารุเปกขาญาณเองตั๊ว แม้กระทั่งหลายๆ อย่าง ที่เห็นหมู่เทพเทวดาอินทร์พรหมลอยมาเหาะมา ก็บ่ต้องไปคิดหามันดอก จั่งซี้แหม เลยเอิ้นว่าข่มสิ่งทั้งหลายเหล่านี้ได้เบิดนั่น ข่มปีติก็แม่น ข่มนิมิตก็แม่นนะ นิมิตทั้งหลายทั้งปวงบ่นำมาคิดเลย บ่ได้ไปหาเหตุผลกับมัน ร้ายและดีหยังบ่ได้สนใจ เว้าจักอย่าง ว่างนี่คือว่างเอาเอง ว่างบ่แม่นบังคับเด้ ว่างนี่บ่ได้บังคับ แล้วก็ว่างนี่ก็บ่แม่นว่ากูฮู้ว่ากูว่าง ก็บ่แม่นจั่งซั้นอีกเด้ บ่แม่นว่าถึงตรงนั้นแล้ววางเลย วางเลยน่ะนะ จักว่าล่ะ คำว่าว่าง คำว่าว่างนี่บ่ได้เกิดจากการบังคับ อธิบายบ่ได้ดอก ถ้าฮอดหม่องหั้น มันก็ได้แต่อุปมาอุปไมยว่าจั่งซี้ซื่อๆ เด้ เปรียบเทียบหรือเปรียบเปรยพอให้เข้าใจซื่อๆ เด้ ว่างนี่บ่แม่นแบบตั้งใจว่าง หรือหลายคนมาเข้าใจเจ้าของว่าบรรลุอันนั้น บรรลุอันนี้ บ่บรรลุจักอย่าง ถ้าว่าบรรลุแล้ว เข้าใจบ่ล่ะ บ่บรรลุ ถ้าผู้ใดว่าบรรลุนะ จั่งซั้น เทคนิคต่างๆ นานาเนี่ย อย่าไปสนใจเหตุผลหยัง แม้อาการปีติสิเกิดแบบใดก็ซ่าง อยู่ในลมหายใจโลด เพราะซั่นสิว่าอยู่ในฮูดัง อยู่ในฮูดัง นี่ สำหรับผู้นั่ง สำหรับผู้ยืน สำหรับผู้นอน อยู่ในฮูดังโลด มันบ่ได้เคลื่อนไหวกาย บัดนี้สำหรับผู้เดินและทำงาน อยู่ในความรู้สึกแห่งการทำงานนั่นแหละ กายเคลื่อนไหว ใจไม่คิดไม่นึก ความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นไม่ได้ เรียกว่าปัจจุบันขณะอยู่ตรงหน้า ประกอบด้วยกิจการงาน อันหลักการดอก ทำสมาธิประกอบด้วยการอธิษฐานการงาน อุ้ย เว้ายากแท้ เฮ็ดงานไปโลด สูไปคิดหาหมูหาหมา เฮ็ดไปโลด เฮ็ดอยู่ในปัจจุบันนั่นแหละ ผู้ตอกตะปู ผู้เฮ็ดบ้านเฮ็ดเฮือนก็เปงเปงไป พี้ รู้จักบ่เนี่ย ตามันอยู่ในตีตะปูพี้ ความคิดบ่ได้ไปคิดถึงบุคคลที่รักและที่เกลียด สัตว์ที่รักและที่เกลียด บ่คิดถึง นี่มันเป็นปัจจุบันแล้ว เข้าใจบ่ล่ะ ผู้ยื่นสังกะสีก็ยื่นขึ้นไป เบิ่งกันอยู่ดีนี่ ปัจจุบัน เข้าใจบ่ล่ะ พวกนั้นความคิดไปหาผู้นั้นผู้นี้ หาไฮ่หานา หารถหาเรือ นั่นบ่เอิ้นว่าปัจจุบันเด้นั่นน่ะ อดีตเบิด สัญญาเบิด เบิ่ง นึกถึงของเก่าๆ น่ะ สัญญาเบิดนั่นแหละ และสำหรับคนที่มันจับลมบ่ได้ หรืออาการปีติบ่เกิดจั่งซี้ คนเคลื่อนไหวกาย คนเฮ็ดฮั้วเฮ็ดสวนอยู่ ขุดหนานผัก หดน้ำผัก ฉีดยาผักกะซ่าง อยู่ในปัจจุบันตรงนั้นแหละ จักบ่ล่ะ นี่เขาเอิ้นปัจจุบัน คนขับรถจั่งซี้ ขึ้นรถปั๊บ พุ้น ตาก็เพ่งไปทางหน้า แต่ว่าใจบ่ได้คิดถึงจุดหมายเด้ นั่นเป็นอดีตเด้ ถึงคิดถึงจุดหมายนั่นน่ะ อย่าเข้าใจว่าอนาคตเด้ ภาพจำของพวกเจ้า สิเมือบ้าน ว่าคนมานี่ สิเมือบ้าน คิดถึงบ้านแล้ว โอ้ย กูลืมปิดประตู อันนั้นอันนี้ก็มาลักกิน อันนั้นนี่กูซะนอน นั่นเป็นอดีตเบิด อดีตกับอนาคตจึงเป็นสิ่งเดียวกัน บ่แม่นปัจจุบัน ปัจจุบันนี่ขึ้นรถปั๊บ เนี่ย ติดสตาร์ทเครื่องปั๊บ ตาก็มองไปทางหน้า นั่นแหมปัจจุบัน นี่แหละ ภพเกิดบ่ได้ ก็จั่งซั้น นี่แหละ บ่ต้องหาแต่เว้าดอก ทำสมาธิประกอบด้วยการอธิษฐานการงาน ว่าซั่น อธิษฐานอิหยัง เขาแปลผิดซื่อๆ ดอก ก็ซ่างเขาดอกว่า อันใดก็ซ่าง แต่บ่คิดบ่นึกนั่น ความคิดของคนทั้งหลายก็เกิดจากสัญญาแหละ รู้จักบ่ล่ะ มันละสัญญาบ่ได้เด้ มันจั่งมาเกิด รู้จักบ่นี่ สัญญาคือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ความรู้สึกที่พอใจ ปรารถนาสุขตัวเดียว นั่นแหละสัญญาก็เลย เป็นจั่งซั้น บ่ว่าสิเป็นสัญญาในชาติที่แล้วก็ซ่าง บ่ต้องไปว่าฮอดพุ้นก็ได้ เว้าสัญญาเก่าๆ นี่ สัญญาปัจจุบันนี่แหม เคยเปิดอัลบั้มรูปบ่ เปิดปั๊บ ก็ฮู้จักอยู่บักนั่นอีนี่ แต่ว่าบ่คิดปรุงแต่งต่อแหม อัลบั้มรูปแหม นั่นระดับสัญญา เมื่อดับสัญญา เวทนาสิเอาหยังมาเกิด เวทนาหมายถึงความรู้สึกพอใจหรือไม่พอใจ ภพก็บ่ได้ มันก็นิโรธะ ดับเย็น จักว่า ดับเย็นในนี่ ในความรู้สึกของเจ้าของเอง ไม่เร่าร้อน ไม่กระวนกระวาย ไม่ห่วง ไม่คิดถึง หรือว่าไม่โกรธ ไม่เกลียดนี่แหม เอิ้นว่าดับเย็น จะไปหาความหมายอย่างอื่นเถาะพวกเจ้า บ่ต้องให้หาความหมาย เข้ามาในลมโลด ดับเบิด สำหรับผู้นั่ง สำหรับผู้ยืน สำหรับผู้นอน สำหรับผู้เดิน อยู่ในปัจจุบันในการงาน เฮ็ดงานก็อยู่ในปัจจุบันการงาน เดินนำทางกับตาก็เบิ่งทางไปโลด จักบ่ล่ะ มันก็เป็นปัจจุบันตั๊ว ตาเบิ่งทาง แต่ว่าใจอย่าไปคิดนึกถึงหยัง ก็เบิ่งทางนั่นแหละ ระมัดระวังในทาง เข้าใจบ่นี่ นี่เด้ ขับรถก็ระมัดระวังในทางนั่นแหละ เป็นปัจจุบันแล้ว บ่แม่นขับรถไปพุ้นคุยกันไปทั่วทีป เรื่องนั้นเรื่องนี้ จั่งว่าแต่ละคนแต่ละคน จึงบอกว่า อย่าไปหาเหตุผล ถ้าคนจะปล่อยวางสักอย่าง บ่มีเหตุผล เข้าใจบ่ มันบ่มีคำอธิบายใดๆ เด้ คนสิปล่อยวางสักอย่าง อย่าว่าละนี่ นั่นแหละจึงว่าทำให้บ่อย ทำให้มาก ทำให้ชินอยู่ในฮูดังล่ะ เฮ็ดจั่งใดก็ซ่างในฮูดัง บ่อยมากชิน เกิดเหตุการณ์หยังขึ้น มันจะวิ่งเข้าเอาเองเด้อ ถ้าคนที่ว่าเป็นคนคิดมาก พวกประสาท ว่าแต่หยังขึ้น มันหยัง เอามาคิด เอามาคิด คิดหาเหตุหาผลมันเด้ เดี๋ยวก็เกิดความพอใจ แต่พอใจ โอ้ กูอยากเป็นจั่งซั้นอีก กูอยากสงบแบบนั้น กูอยากได้ความรู้สึกนั้น นั่นเกิด เข้าใจบ่นั่น ก็หาความสงบบ่ได้เด้นั่น เพราะว่ามันอยาก บ่พอใจ เอ้ย ซั่นกูซัง กูอยากหนีเนี่ยนะ จั่งซั้นแหละ ฉะนั้น ถ้าคนสิปล่อยวาง ย่อมไม่มีเหตุผลอะไรใดๆ มาอธิบาย บ่ภายนอกนี่ ภายนอกคือตา หู จมูก ลิ้น กาย เฮาเห็นสัมผัสอยู่เดี๋ยวนี้ บ่สนใจสินำมาคิดมานึก ภายในก็คือกัน สิเป็นเสียงวูวูวาวา เสียงหยังคุกคุกคักคัก ตุกตุกตักตัก เสียงโป่งโป่งเป่งเป่ง เสียงฮ้องเพลง เสียงไห้ เสียงหัว เสียงเล่นสีซอ เสียงหมาวิ่ง เสียงคือคนใหญ่บ้าน หุยหุยหุยไห้ มีเบิด เสียงกระโรงกระเลง มีเบิด แต่ว่าเฮาบ่สนใจสินำมาคิด แต่ว่ามันมีอยู่ เห็นอยู่ หรือได้ยินอยู่ อยู่หูดังอย่างเดียว เข้าใจคำว่าสติบ่ ที่เพิ่นว่าสำคัญที่สุด สติคือระลึกนึกหยัง นึกถึงลมอย่างเดียว นึกถึงลมอย่างเดียว ไอ้ที่ว่าเคลิ้มไป เราไปเห็นนิมิตนั่นนั่นนี่ต่างๆ ถ้ามันถอนออกมาแล้ว มันคืนมาแล้ว บ่ต้องไปนำมาคิดต่อเด้อ นั่นคือไม่ต่างจากฝัน ส่วนมากจะเอาแนวสัตว์ได้มาอ้างกันเนาะ เพราะมันหลายโพดดอก อันภาษาหลับตาซื่อๆ เฮาเมินตาเนี่ย เฮาก็ยังเห็นอยู่ เฮาก็ยังบ่ได้สนใจ นี่เทียบให้เข้าใจว่าวาง วางแบบใด วางคือบ่คิด นี่แหละวางไหม วางคือบ่นำมาคิด เห็นอยู่ ผ่านอยู่ แต่บ่คิด เปรียบเทียบให้เข้าใจง่าย คือขี่รถไปนำถนนนั่นแหละ บ่มีผู้ใดคิดเรื่องเสาไฟสายไฟดอก แต่ว่ามันก็เห็นอยู่ไง นะ แม่นบ่ล่ะ เอา ทุกข์สิเกิดมาจากไส เอา สุขก็สิเกิดมาจากไส เอา บ่มีเด้ สุขก็บ่มี ทุกข์ก็บ่มีเด้ ขี่รถแล่นไปตามถนน เห็นสายไฟย้อยมาลุมตุ้มยามอยู่ก็ซ่าง ทั้งบ่คิด เจ้าบ่ได้ให้ความสำคัญมัน เจ้าสิเอาหยังมาทุกข์ เจ้าสิเอาหยังมาเกิด มันบ่มีเด้นั่นน่ะ นี่เปรียบเทียบให้ฟังในระยะหนึ่งเด้อ ถ้าผู้ใดเฮ็ดจั่งซั้นได้นะ บ่ว่านอก บ่ว่าใน นอกคือเฮาเห็นกันเดี๋ยวนี้ เห็นซื่อๆนี่ ได้ยินซื่อๆนี่ ในก็คือกัน แม่นแสงสว่างสิวูบวูบวาบวาบ หรืออีลึกคึกคักคือใต้ดินมันก็ซ่าง คือแผ่นดินสิถล่มนี่ก็ซ่าง หรือได้ยินเสียงหัวเราะมั่ง ร้องไห้มั่ง เล่นดนตรีมั่ง สวดมนต์มั่ง หรือเสียงแสดงธรรมมั่ง ไม่คิดไม่นึก จบละ นี่ได้ละนี่ ท่านแหละ เทคนิคในการทำต่อเนื่อง พวกเจ้าสักฉวยโอกาสให้มันเป็นเด้ พยายามทำจนตัวเองหลับไป เมื่อตื่นขึ้นมารีบกลับเข้ามาลมหายใจ แม้นมันสิคิดไปก็ช่าง ฝึก ทีแรกก็เป็นจั่งซั้นซะก่อนละเว้ย ไผก็ดี เพราะความเคยชินเฮาแหม แต่กี้เฮาบ่จักหยังตั๊ว ว่าถ้าตื่นขึ้นสิกินหยังหนอ สิไปหาหยังหนอ สิไปหาไผหนอ สิไปหาเงินหาทองหม่องใดหนอ จนว่านอนหลับก็ฝันไปหาอีกเนาะ บัดนี้ก็ฝึกซะก่อนตั๊ว ตัวนี้สำคัญนะ เพราะมันจะเป็นช่วงเวลาที่หยุดคิดได้ยาวไกล การหยุดคิดมีอยู่สามระบบ จักว่าล่ะ จั่งซั้น นั่นแหละ พยายามอยู่กับลมหายใจนี่จนหลับไป ตื่นมาปั๊บ รีบเข้าดึงลมใส่หายใจโลด แม้มันสิคิดไปก่อน 1 นาทีก็จั่งกลับมา มื้อใหม่มาบ่ค่อยเหี่ยนเข้า เหี่ยนเข้า สั้นเข้า สั้นเข้า ตื่นปั๊บ ลมหายใจปั๊บ หลับปั๊บ รู้ลมเข้า ตื่นปั๊บ รู้ลมออกทันทีโลด นี่ นั่นแหละ พวกนี้สิเป็นเริ่มเป็นอัตโนมัติ สมาธิเต็มภูมิเด้บัดนี้ จักว่าเราเป็นจิตตั้งมั่นเต็มภูมิเด้ พวกนี้ลัดแน่ คอยจับเทคนิคให้มันเป็นเด้อ แม้แต่การเทคนิคการทรงฌานเพื่อให้เกิดฌานเกิดขึ้น เฮาก็ดัดแปลงมาจากเพิ่นเด้นี่ เฮาดัดแปลงมาเด้ แล้วจั่งว่าแตกแขนงเอาเอง ดัดแปลงเอาเองเด้อ ของไผของมัน เรื่องของปัญญา ขึ้นอยู่กับการทำความเพียรของไผของมัน แล้วก็ดัดแปลงเอาตั๊ว หาวิธีใด อันใดก็ซ่างที่มันบรรลุเร็ว อันนั้นลัดสั้น จักว่าล่ะ จั่งซั้นแหละ แต่ว่าในลมหายใจโดยบ่มีความคิดอิหยังเลย อันนั้นแหละ เวลามันดับ มันดับแบบนั้น นิพพิทะก็ดับเย็นแบบนั้น นิพพานชั่วขณะนั่นแหละ ก็แบบนั้นแหละ นิพเพธิกะ จั่งซั้นแหละ เอา สมาทาน